힘을 한번 가보죠. 당연하죠. 하트 발사, 네. 당연하죠. 하트 발사, 네. 윙크 발사. 하트 발자. 하트 발자. 어, 예. 자, 윙크. 한수이고 사실 유진 양이 꼭 대결하고 싶은 사람으로 네. 진혜성 씨를 뽑았어요. 아, 네. 진짜? 네. 프로트 오디션을 나갔을 때 거기서 이제 혜성이 삼촌을 처음 만났어요. 쳐본 적은 한 번도 없더라고요. 보고 싶다라고 생각을 했어요. 됐다. 네. 힘이 진혜성에 와그랍니까?